హాయ్ ఫ్రెండ్స్, బాగున్నారా? నేనండి మీ అనురాధను. అవి ఇవి అన్ని ఛానల్కి స్వాగతం, సుస్వాగతం. వాషింగ్ మెషిన్ ఉందంటే అది పెట్టుకోవడానికి పెద్ద స్థలం కావాలి కదండి. అంతేకాదు కుళాయి కనెక్షన్ కూడా కావాలి. ఇవేం లేకుండా మనం ఊరికి వెళుతూ సూట్ కేసులో పెట్టుకెళ్ళిపోయేలా వాషింగ్ మెషిన్లు ఉన్నాయనుకోండి, భలేగా ఉంటుంది కదా. అవేనండి పోర్టబుల్ ఫోల్డబుల్ వాషింగ్ మెషిన్లు. కర్చీఫ్లు, లోదుస్తులు, చిన్నపిల్లల బట్టలు లాంటివి ఉతికేందుకు ఇవి బాగా ఉపయోగపడతాయండి. మామూలుగా పెద్ద పుస్తకం అంత సైజులో ఉండే వీటిని లాగితే చిన్న బకెట్ అంత అవుతుంది. ఇందులో వేడి నీళ్ళు పోసి సర్ఫ్ వేసి స్విచ్ ఆన్ చేసామంటే ఎంచక్కా చిన్న చిన్న దుస్తులన్నీ శుభ్రంగా ఉతికేస్తుందండి. ముఖ్యంగా ఊళ్ళకి వెళ్ళినప్పుడు అత్యవసరమైన దుస్తులు, పిల్లల బట్టలు ఉతికేందుకు ఇది చాలా చాలా బాగా ఉపయోగపడుతుందండి. ఇది నాకైతే చాలా బాగా నచ్చింది. మీకు నచ్చిందా మరి? ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.